แล้วก็ปลอดภัยจากอุบัติเหตุใดๆ ทั้งปวงพร้อม ปลอดภัยจากอุบัติเหตุ นั่นแหละ ก็สิเว้าไปเคสหนึ่งที่เครื่องบินตก คนตายเบิด รอดผู้หนึ่ง เขาทรงฌานเด้ คนตายเบิด เหลือไว้ผู้เดียว เนี่ย ตามธรรมดาแล้วมันก็ต้องตายแล้วผู้นั้น แต่ว่ามันก็ทรงฌานของมันเอง มันก็เลยรอด นี่ว่าสูงสุดแล้ว เฮาบ่เอามาอ้างซื่อดอก บ่อ้าง บ่บอกซื่อ แต่มีหลายเคสโพด รถชนกันบ่เป็นหยัง ถูกรถชน ถูกอิหยังก็แล้วแต่บ่เป็นหยัง รถมอเตอร์ไซค์ล้มคว่ำพุ้น ฟ้งไป 30 เมตร 40 เมตรพุ้น คนบ่เป็นหยัง คนลอยขึ้นไปซื่อๆ นี่ ตกมาก็ธรรมดา บ่เลิน นั่นแหละ เรียกว่าบ่ถลอกเลย บ่เป็นหยังเลย สองสามคนแล้วล่ะ อันที่เป็นแนวนี้ หรือถูกรถชนกันตูมเข้าไปจังซี่ก็บ่เป็นหยัง หรือรถตกจากเหว จากถนนน่ะ ถนนที่มันเลิกๆ มันก็นับพลิกบ่ได้แล้ว หลายคนเลยเด้ เหมือนกับว่าเขานั่นอยู่ในลูกกลมๆ อุ้มไว้ รถก็พลิกไป คนก็อยู่เป็นปกตินี่ นั่นแหละ รถก็พลิก คนก็อยู่กลางรถ หางบ่เป็นหยัง นั่นแหละ นี่คือปกป้องอันตรายได้ในตนเอง เพราะกำลังจิตกำลัง